హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఇవాళ మేము స్విట్జర్లాండ్ వెళ్తున్నాము. స్విట్జర్లాండ్‌కి వెళ్ళే ముందు మా మొక్కలకి నీళ్ళు పోసి వెళ్తున్నాము. 4 డేస్ వెళ్తున్నాం కదా! మళ్ళీ వచ్చేసరికి వాడిపోతాయని. అసలే ఇండియన్ వెజిటబుల్స్ ఏసినాను. గోంగూర, బెండకాయ, బీరకాయ లాంటివి. వాడిపోయావంటే ఇంక అంతే సంగతి. డాల్ నేమ్ లియో. లియోని నేను స్విట్జర్లాండ్ తీసుకెళ్తున్నాను నాతో పాటు. ఇంకా మేము బస్ స్టాండ్‌కి వచ్చాము. మమ్మల్ని డ్రాప్ చేసి లగేజ్‌ని మమ్మల్ని మళ్ళీ మా హస్బెండ్ ఇంటికెళ్ళి కార్ పెట్టేసి వచ్చాడు. ఇంతలో బస్ వచ్చింది. ఇంతలో బస్ వచ్చేసింది. బస్ అంతా ఖాళీగా ఉంది. మా కోసమే స్పెషల్ బస్ వేసినట్టు. ఇంకా బస్ ఎక్కి ఇంకో ట్రైన్ 2 ట్రైన్స్ మారి మేము ఫైనల్గా వెళ్ళాల్సిన మెయిన్ స్టేషన్కి వచ్చాము. మా ట్రైన్ నైట్ 9 మేము అనుకున్న టైంకే వెళ్ళాము స్టేషన్కి. మేము ఎక్కబోయే ఈ ట్రైన్ మనకి డైరెక్ట్గా నెదర్లాండ్లో ఎక్కితే స్విట్జర్లాండ్లోనే దిగుతాము. నెదర్లాండ్లో మేము నైట్ 9 ఎక్కితే మార్నింగ్ 8:30కి స్విట్జర్లాండ్లో దిగాము. ఫైనల్లీ ట్రైన్ ఎక్కేసాము. ఇదే ట్రైన్లో ఇప్పుడు మేము స్విట్జర్లాండ్ వెళ్ళేది. ఈ ట్రైన్ చాలా పెద్దది. ఎక్కగానే కొంచెం క్రౌడ్గా అనిపించింది. ఆ తర్వాత కొంచెం జర్మనీకి వెళ్ళాక కొంచెం తగ్గుతూ ఉన్నారు జనాలు. వెళ్ళేటప్పుడే పిల్లలకి కొన్ని వైట్ పేపర్స్, క్రేయాన్స్, పెన్స్ తీసుకున్నాను. వాళ్ళు వాటితో బాగా టైంపాస్ అయింది. బాగా ఆడుకున్నారు. వాళ్ళు ఆడుకొని పడుకునేలోపు మార్నింగ్ స్విట్జర్లాండ్ వచ్చేసింది. స్విట్జర్లాండ్లో మేము దిగాల్సిన ప్లేస్ వచ్చేసి జురిక్ స్టేషన్లో దిగాము. ఇంకా స్విట్జర్లాండ్లో దిగగానే మేము డైరెక్ట్గా హోటల్కి వెళ్ళి మేము ఇంకా ఫాస్ట్గా రెడీ అయ్యి మా డే 1 ట్రిప్ని స్టార్ట్ చేసాము. డే 1 ట్రిప్ కోసం మేము ఒక టూర్ గైడ్ని సెలెక్ట్ చేసుకున్నాము. మనకి ఆ సెలెక్ట్ చేసుకున్న టూర్ గైడే మనకు ట్రావెల్ బస్లో అన్నీ తీసుకెళ్ళి చూపిస్తాడు. డే 1 టూర్లో మేము 3 ప్లేసెస్ని సెలెక్ట్ చేసుకున్నాము చూడడానికి. మేము ఫస్ట్ డే ట్రిప్కి స్టార్ట్ అయ్యాము. మేము వెళ్ళాల్సింది ఫస్ట్ చూడాల్సిన ప్లేస్ వచ్చేసి రైనీ ఫాల్స్కి వెళ్తున్నాము. ఇప్పుడు అవుట్ సైడ్ వ్యూ చాలా బాగుంది. ఇప్పుడు సమ్మర్ కాబట్టి చాలా గ్రీనరీ ఉంటుంది ఎక్కడైనా. మనకు వెళ్తూ ఉంటే టూర్ గైడ్ ప్రతిదీ మనకి ఎక్స్ప్లెయిన్ చేస్తూ ఉంటాడు స్విట్జర్లాండ్ గురించి. ఇంకా ఇక్కడ రైనీ ఫాల్స్ దగ్గరికి వచ్చాము. ఇది ఈ బస్లోనే మేము వచ్చింది. ఇక్కడ మా టూర్ గైడ్ టికెట్స్ తీసుకుంటా ఉన్నాడు. అందరం వెయిట్ చేస్తూ ఉన్నాము. ఇంకా అందరం టూర్ గైడ్ ముందు నడుస్తూ ఉంటే అందరం ఆయనను ఫాలో అవుతూ వెళ్తూ ఉన్నాము. ఆ ముందు ఫ్లాగ్ పట్టుకొని వెళ్తున్నాడు కదా, ఆయనే మా టూర్ గైడ్. మొత్తానికైతే ఇంకా రైనీ ఫాల్స్ దగ్గరికి వచ్చాము. ఇంకా కిందికి దిగాలి బాగా. కొద్ది దూరం మనకి లిఫ్ట్లో తీసుకెళ్లారు. ఆ తర్వాత ఇంకా స్టెప్స్ మీద నుంచి కిందికి వెళ్ళాము. సమ్మర్ అవ్వడంతో ఫుల్ ఎక్కడ చూసినా జనాలతో కిటకిటలాడిపోయింది ప్రతి ప్లేస్లో. ఇంకా మేము బోట్లో వెళ్తున్నాము వాటర్ ఫాల్స్ దగ్గరికి. ఆ వాటర్ ఫాల్స్ దగ్గర వరకు తీసుకొని వెళ్తారు. మొత్తం వాటర్ అని మన పైకి చిమ్ముతూ ఉంటాయి. ఈ వాటర్ ఫాల్స్ యూరోప్లోనే లార్జెస్ట్ వాటర్ ఫాల్స్ అంట. ఇండియాలో హొగెనికల్ ఫాల్స్కి వెళ్ళినప్పుడు చాలా భయం వేసింది. ఇక్కడ ఏం అనిపించలేదు. వాటర్ ఫాల్స్ అయితే బాగానే ఉన్నాయి. 15 మినిట్స్ అలా తీసుకెళ్తారు మనకి బోట్ రైడ్లో. పిల్లలైతే బాగా ఎంజాయ్ చేశారు. రైనీ ఫాల్స్ దగ్గర పైన మనకి కొన్ని ఫోటో స్పాట్స్ ఉన్నాయి. అక్కడికి వెళ్ళి హ్యాపీగా ఫొటోస్ తీసుకోవచ్చు. వ్యూ మాత్రం చాలా బాగా వస్తుంది. ఇదంతా మేము పైకి వెళ్ళి ఫొటోస్ తీసుకున్నాము. స్టెప్స్ ద్వారా వెళ్ళాలి. మనకు ఆ పైకి వెళ్ళి తీసుకుంటే మనకి వ్యూ మొత్తం కవర్ అవుతుంది. చాలా బాగుంది ఇక్కడైతే. ఇది ఇంకా పైన, ఇంతకుముందు తీసిన దానికన్నా పైన. ఇంకా వాటర్ ఫాల్స్ చూడడం అయిపోయింది. ఇప్పుడు మేము సిటీ టూర్ కని బయలుదేరాము. బస్లో వెళ్తున్నాము. ఇంకా రైనీ ఫాల్స్ నుంచి ఓల్డ్ సిటీకి వచ్చాము. ఇదే ఓల్డ్ సిటీ. Was the ambassador of Turkey here in the area, and when he came back with all the horses and so, to remember, he was the ambassador of Turkey. How are these pictures protected from the weather? From time to time they have to renovate it and paint it again. We also So, have City to Hall. smell it.
అన్ని ఓల్డ్ ప్లేసెస్ ఉన్నాయి ఇక్కడ. మనకి హిస్టరీ తెలుసుకోవాలనుకునే వాళ్ళకి బాగున్నాయి. సో ఒక్కో ప్లేస్ గురించి ఒక్కొక్క హిస్టరీ ఉంది, బాగా ఎక్స్ప్లెయిన్ చేశారు. అంతా పెద్దవాళ్ళకైతే బాగా అర్థమవుతుంది, పిల్లలకు మాత్రం ఏం అర్థం అవ్వలేదు, అలా చూస్తూ ఉన్నారు. ఈ ప్లేస్లో ఓల్డెన్ డేస్లో వైన్ తయారు చేసేవాళ్ళంట వీటన్నిటితో. ఈ సైడ్ అంతా వైన్ స్టోరేజ్ అలా పెట్టేవాళ్ళంట. మార్నింగ్ రైనీ ఫాల్కి వెళ్ళినప్పుడు క్లైమేట్ అంతా బాగుంది. ఈ సిటీ టూర్కి వచ్చేసరికి ఫుల్ రెయిన్. ఈ యూరప్ కంట్రీస్లో అంతే, అప్పటికప్పుడు ఎండ కొడుతుంది, అప్పటికప్పుడు వర్షం వస్తుంది. చెప్పలేము అసలు వెదర్ ఎలా ఉంటుందో. ఏ ప్లేస్ చూడడానికి వెళ్ళినా ఈ ఫ్రిడ్జ్ మ్యాగ్నెట్స్ మాత్రం కంపల్సరీ తీసుకుంటాము. ఇక్కడ ఫ్రిడ్జ్ మ్యాగ్నెట్ షాపింగ్ చేసాము మేము. ఇంకా ఈ సిటీ టూర్ ఆల్మోస్ట్ ఎండ్కి వచ్చేసింది. మేము బస్ కోసం ఇంకా వెళ్తున్నాము బ్యాక్. ఇంకా బస్ తీసుకెళ్ళి మనం ఎక్కడ ఎక్కామో అక్కడ ఆపేస్తారు బస్ పాయింట్ దగ్గర. ఆ తర్వాత మేము ఇంకా ట్రామ్లో మేము ఉన్న హోటల్కి వెళ్తున్నాము. మా డే 1 ట్రిప్ మీకు కూడా నచ్చిందని అనుకుంటున్నాను. మా డే 2 ట్రిప్ ఎటు వెళ్ళామో నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇంతటితో ఈ వీడియోని ఎండ్ చేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. If you like this video, please like, share and subscribe. So thanks for watching. See you in the next video. Bye.